আসসালামু আলাইকুম। ও ভাইজান, কিতা অইছে? ইনো বইয়া কান্দইন কি আপনে একলা একলা বইয়া? কিতা অইছে আপনার? কিতা সমস্যা আপনার? মানষে দেখি আনন্দে খুশিয়ে দিন কাটাইতরা, আপনে দেখি গাঙ্গর পারো আইয়া একলা একলা কান্দিতরা। কিতা অইছে? নদীর পারো মানুষ আয় খুশি আনন্দ করার লাগি, ফুর্তি করার লাগি, আর আমি আইছি সুইসাইড করার লাগি, আত্মহত্যা করবার লাগি। এত দুঃখ কিতা ভাই আপনার? মনর মানুষরে পাইছি না। মনর মানুষ গেছেগি ছাড়িয়া, কত টেকা, কত পয়সা অপচয় করছি। আইজ আমার মনর মানুষ গেছেগি। আগে বুঝছো না নি ইতা? আগে না বুঝায় তো, এর লাগি তো আমি এই আমার ঘটনা। তাই আমি চাইয়ার ইনো আত্মহত্যা করি মরি যাইতাম। ও ভাই, একটা মেয়ের লাগি আপনে যে মরি যাইন, তে কত মেয়ে আছইন, বুঝছইন নি আপনে? কত ফুরিন আছইন, ইতা আপনে। ও ভাইসাব, তে বাড়ি কুন জাগাত আপনার? আমার বাড়ি সিলেট। সিলেট তে আপনে সিলেট কানো আর আটগাম কানো, হিন থাকি ইনো আইয়া আপনে সুইসাইড করতা কি? সুইসাইড করিয়ার অউর লাগি যে আমি অনো আইয়া আমার বালা লাগে। বুঝছি, ইখান তো বুঝছি আমি, তে হিবায় মরার জাগা নাই নি, ইনো আইয়া মরতা কিতে? আমার এক স্বপ্ন আছলো, পার দেখতাম, আটগামর পার। বুঝছি। অউ পার দেখাত আমি আইয়া। বুঝছি, আটগামর পার দেখতা, পার দেখিয়া যাইতা কি, ইনো আইয়া মরার দরকারটা কিতা আপনার? আচ্ছা বন্ধু, তুমার লাগি অত মাত মাতিলাম, তুমার পরিচয়টা জানলাম না, তুমার নাম কিতা? আমার নাম অইলো কুতুব, আমি রিক্সা চালাই, বুঝছইন নি? আমারে আইছি ইনো বেড়ানিত, আমার বন্ধুয়ে লইয়া আইছে, আমি মনে মনে আমি নিজেও আত্মহত্যা করতাম, বুঝছইন নি? আর ইনো আইয়া মনে করলাম যে আমি একলা আত্মহত্যা, আপনারেও দেখিয়ার আত্মহত্যা করার। আচ্ছা ভাই, হুনো, আত্মহত্যা করিয়া তো মানুষ মরে, ভালোবাসার মানুষরে না পাইলে। তুমি তো বন্ধুরে পাইছো, তে অখানে আত্মহত্যা করি মরি যাইতা। আরে বা বন্ধু, ইতা দুঃখর কথা কইও না আমার, আমি নিজে রিক্সা চালাই, বুঝছো নি? অউ যে বন্ধুর লগে ফাঁকানিত আইছি, অউ বন্ধুর লাগিয়াও মরতাম রে বা ভাই, বুঝছো নি? ইতা দুঃখর কথা কইও না ভাই, চলো বাড়িত গেলে সবতা কইমু, ইনো আইও আমরা যাইগি। চলো এখন যাইগি, আমরা দুইওজন তো পরকালরউ বন্ধু এখন, এরে, বুঝছো নি? মাত্র সামান্য সামান্য মাত অইলো 5 মিনিটর ব্যাপার। হ্যাঁ। আর অউ এখন কও নি আমার বন্ধু বানাই দিরায়, আমার তুমার বাড়িত নিতায় গিয়া, আমি বুঝলাম না কিচ্ছু। মানুষ তো মানুষর লাগিয়া বন্ধু, আমিও আইছলাম আত্মহত্যা করবার লাগি, আপনার ই অবস্থা দেখিয়া মরকা নিজর আত্মহত্যা আর মনো অর না ভাই। ও। বুঝছো নি? আর ই আপনার ইও দেখিয়া কই, বাঁচলে দুইও ভাইও বাঁচমু, আইও। আচ্ছা, চলো বন্ধু, চলো। চলো, বাড়িত যাইগি। হনো গিয়া মাতিমু সারা, বুঝছো নি? হনো গিয়া সবতা মাতিমু নে। ও বন্ধু, তুমি দেখরায় নি আমার ঘর, বাড়ি ঘরর অবস্থা ইতা? জি। দেখরায় নি, ইয়া আল্লাহ, আমি কুনু কিছু দেখরায় নি, ঘর দরজা বানাইতাম পারিয়ার না ঠিক মতো, বুঝছো নি? আর ঘরর অবস্থা ইতা যেলা ওলা রইছে, করমু নে আগামী বছর, বুঝছো নি? তে কিতা তানি বুয়াইতাম তুমারে বন্ধু। বন্ধু। আর চলো, চলো। ও বন্ধু। বন্ধু। বন্ধু, তুমার গামছাটা আমারে দেও। ও বন্ধু, তুমারে কুন রোগে পাইলো? দেও, আমারে দেও, গামছা দেও, দেখবা। বুঝলাম না বন্ধু, তুমি একটা গামছা চাও, বুঝলাম না। মাথা মান্তায় নি। ও বন্ধু, হ্যাঁ। বুঝলাম না, তুমি চোখ বান্ধিলায় কি বন্ধু? চোখ বান্ধিলাম অউ কারণে। হ্যাঁ। তুমার ঘরো তুমার ছোট বইন থাকতো পারে। আচ্ছা, আচ্ছা। তুমার মা বাবা ভাই বইন থাকতো পারে। বুঝছি, বুঝছি। এর লাগি আমার কুনজর পড়ি যাইতো পারে। আচ্ছা। শয়তানর উপর কুনু বিশ্বাস নাই। বুঝছি। শয়তানে কুমন্ত্রণা দিয়া চোখ দি খারাপ করাইয়া আমারে গুনাগার বানাই দিবো। হ্যাঁ। এর লাগি আমি চোখ বান্ধিলাইছি, আপনেও নিরাপদ, আমিও নিরাপদ। আচ্ছা, আচ্ছা বন্ধু। আচ্ছা, চলো বন্ধু, চলো। চলো, বাড়ি চলো। চলো। আমার চোখ বান্ধা তুমি। ওই দেখিয়ার বন্ধু, দেখিয়ার, দেখিয়ার আমি। ওই, ও ঠেং তুলা মারো, ঠেং তুলা মারো। ও, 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 ও। ও, আরো ঠেং তুলা মারো। ও, চলো। ও বন্ধু। ও, ও, পিছে দি, তুরা করে দি, করে দি, পিছে দি। ও, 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 বও, বও, বও। তুমিও বও। বইছো নি? বন্ধু। হ্যাঁ, বন্ধু, কও চাইন কি? তুমার বইন কানো? বইন ঘরো দি আছে। কানো রে, সুরাইয়া? ও ভাই, বারো, ও বইন, ও ভাই, বারো। ও, ঘরো নাই। কানো গেছইন? ও, মনো কয় কিতা ফুরাই গেছে, লিপস্টিক উবিস্টিক, গেছে গিয়া দোকানো। বুঝছো নি বন্ধু? ও কান্দার দোকান, ও বাড়ির বইসমে। আর বন্ধু কানো? বুঝছো, বন্ধু বাজারো গেছইন, বাজার করাত, বাজার উজার অতা আনাত গেছইন। তাইনও আনইন, রান্ধি উন্ধি আমারে খাবাইন। বুঝছো নি? আমারে খাবাইন। তুমি কেনে আত্মহত্যা করতে চাও? বন্ধু, ইতা দুঃখর কথা কইও না বন্ধু, বুঝছো নি? আমি দিনমজুরি মানুষ, দৈনিক রিক্সা চালাই। আমি একজন মানুষের রিক্সা চালক মানুষ, বুঝছো নি? আর ও রিক্সা চালাই চালাই আমার ফ্যামিলিটা চালাই, বুঝছো নি? আমার এক মানষর লগে এক বন্ধুত্ব করছিলাম আমি, বুঝছো নি? খুব সম্পর্ক, খুব ঘনিষ্ঠ মানুষ। এখন আমি রিক্সা চালাই হিসাবে তার বুলে ইজ্জত মরি যায়, বুঝছো নি? তো ইজ্জত যার গিয়া, এখন তার ইজ্জত বাঁচাইতে গিয়া আর আমার বন্ধুত্ব টিকাইতে গিয়া, বুঝছো নি? আমি তার লগে তুরা মিছা মাতিছি, বুঝছো নি বন্ধু? বুঝছি। এখন আচ্ছা, কিতা মিছা মাতিছো? তার লগে অখান মিছা মাতিছি বন্ধু, যে আমি রিক্সা চালাই চালাই লইমু একটা টেস্কি, এসিআলা টেস্কি, বুঝছো নি? আচ্ছা। টেস্কি চালাই চালাইয়া লইমু আমি একটা লেগুনা ইয়েওয়ালা, এসিআলা। লেগুনা চালাই চালাই লইমু বাস এসিআলা। এসি লইয়া, এর বাদে লইমু হেলিকপ্টার এসি এখান, বুঝছো নি? এর বাদে লইমু তুমার বিমান এসি এখান, বুঝছো নি? অউলা খালি লইমু, তাইন অতা তুরা লুভো পড়ি গেছইন। আর লুভো পড়ি এখন আমার ঘর ছাড়ইন না, আমার ঘর বাড়ি ছাড়ইন না। বুঝছো নি বন্ধু? এখন হুনছে আমি অউ যে হেলিকপ্টার লইছি এসিআলা, বুঝছো নি? এখন লইমু বিমান, লইয়া আমি পাইলট অইযিমু, বুঝছো নি? এখন পাইলট অওয়ার বাদে তো আমি 20 লাখ টেকা মাসো রুজি করমু, বুঝছো নি? যেমনে হুনছে আমি 20 লাখ টেকা মাসো রুজি করমু, বুঝছো নি? এখন আমার বন্ধু আমার ঘর আর ছাড়ে না, বুঝছো নি কিতা? অউ লগ ধরিলাইছে। অউ লগ ধরিলছে বন্ধু, বুঝছো নি? এখন দেখছে আমি মাসো, প্রত্যেক মাসো 20 লাখ টেকা রুজি করমু, বুঝছো নি? আর এখন ঘর ছাড়ে না, বুঝছো নি বন্ধু? বুঝছো নি বন্ধু? কিওর আমার বিমান, বুঝছো নি? আর কিওর হেলিকপ্টার? আমি রিক্সা চালাইয়াও পেট রে ভাই চালাইতাম পারি না, বুঝছো নি? কিন্তু বড় বিষয় অইলো রে ভাই, আমারে দুঃখ অইলো অউ কথা রে ভাই, আমারে নিচে রাখে চকিত ঘুমা। বুঝছো নি রে ভাই, অউ দুঃখে রে ভাই, আমি চাই আমি সুইসাইড করতাম রে ভাই। বুঝছো নি? ওলা স্টপ। কিরে বন্ধু? বন্ধু, আমার বন্ধু। ইগুনে কিতার লাগি? আমার বন্ধু ঢাকা থাকি আইছে। ইগু কাইগু? আমার বন্ধু ঢাকা থাকি আইছে। কান থাকি আইছো? ঢাকা থাকি নি? আমার বন্ধু। ভাই। আমার বন্ধু। দেখে বা? ও বা। আইছি ভাই, ভাই। বন্ধু, বও। আইয়া রাখি, বও। বও, বন্ধু। বও। বও, বও, বও। আমরা খাইতাম পারিয়ার না, কিতা কইছি, তুমি রিক্সা চালাইয়া আনিয়া আমারে খাবাইতা পারতায় না, তুমি আরেক বন্ধু আরেক তুমি নাজির করলে এখান থাকি কও চাই। আমরা খাইয়া আমরার পেট বাঁচাইতা পারতায় না, আমারে খাবাইতা পারতায় না রিক্সা চালাইয়া। বুঝছি, আমি বেটায় সুইসাইড করাত লাগছে, বুঝছো নি? বেটায় আত্মহত্যা করাত লাগছে। এখন বেটারে ধরিয়া আনছি, বাঁচাইয়া হন থাকি আনছি, যে মানুষটারে আনিয়া রাখছি, যে বেটার সমস্যা নাই বন্ধু, সমস্যা নাই, বেটার লগে টেকা পয়সা আছে, চেক চুক আছে, বুঝছো নি? চেক চুক আছে, সমস্যা নাই, উলে উলে আইলিমু আমরা, বুঝছো নি? এখন আপাতত তারে তো আনছি বাঁচাইয়া, খাইমু নে, মাতিও না। ও বন্ধু। বন্ধু, বাবা, একবার আসো, আও তুমি। বন্ধু। অউ নেও, 3 দিন রইমু, সুইসাইড 3 দিন বাদে করমু, অউ নেও তুমার খরচ করি, অগুন বাজার খরচ। ও ভাই তো। ও, ভিতরে, ভিতরে, ও। ভিতরে। আও, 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 ভিতরে। এরা তো আর ছাড়া যাইতো না, কিতা কইছি। এইগু তো, ইগু ছাড়লে টেকা পয়সা পাইতাম না। তুমারে কইছি না নি বন্ধু, যে এর লগে কত টেকা পয়সা আছে, কইছি না নি তুমারে? ও, দাদা। দেখছো নি তুমি কত টেকা? আর বন্ধু, এরে তো আর ছাড়া যাইতো না, কিতা কইছি, এরে ছাড়লে তো আর অইতো না, কিতা কইছি। তুমি যাও, খানির কিলা ব্যবস্থা করা যায়, ও, তার লগে বন্ধু, তোরা জোগাড় করিয়া কিতা এখন কইছি। রাখতায় কানো, ঘুমাইতো কানো বেটা, খাওয়াইতায় কিতা? ইটা নু এক ব্যবস্থা করমু, কিতা কইছি? বও, তুমি বও। আচ্ছা। আমি আই, ওবা আচ্ছা, আচ্ছা। সমাধান করিয়া। আচ্ছা, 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 যাও, যাও। আচ্ছা, আচ্ছা, যাও। বন্ধু, বইছো নি? অয়, বইছি। আচ্ছা। ও বন্ধু, এখন তে বইছো তো, না নি? তে বও, আমি তুমার খাওয়া থাকার ব্যবস্থা করি। না, আমি থাকমু কানো জানো নি? আমি ভাড়া যাইমু গি। ইটা কিতা ভাড়া গিয়া ঘুমাইমু। না, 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 বন্ধু, আমার বন্ধু আছে, বন্ধু ইটা ব্যবস্থা করবো, সবটা করবো। সবটা করবো, দেখবায়। বুঝছো নি? আমি আই, তুমি বও, বন্ধু বও। আচ্ছা। বও, বও বন্ধু। ও বন্ধু। বন্ধু। তাইন তো কইন যাইতা গি, অউ ফারো গিয়া ঘুমাইতা। বুঝছো নি? এখন কিতা করা যায়? তাইলে তো না রে বন্ধু, না রে বন্ধু, এনে যদি দিলাই ফারো, তে বাঘে বেরিয়া খাইলিবো, আর আমরার তো আশা ভরসা কিতা কইছি, এনে যদি দিলাই তো অইবো নি আমরার? কোনো অবস্থায় অইতো না। কিতা করতাম? এখন তো আমরার ঘর নাই কিতা কইছি। তুমি বন্ধুরে লইয়া থাকি দিবায় কিতা কইছি, ঘরর ভিতরে। না, না বন্ধু, ইলা অইতো না, বেটায় মানবো নি। তে আর ইলা যদি বেটায় মানে না, আমি কই, মনে কইলা আমরা দো বন্ধু আর ঘুমাইতাম না, তানে উঠানোর মাঝে ছাতি এখান দিলাই। যে তাইনে তো ঘুমাইবা, আমরা দো বন্ধু। ও, অইছে, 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 ঠিক আছে? অইছে, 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 ও, বন্ধু, ও, ও, ঠিক আছে? আয়, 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 আয়। ও, কামড় দেইব। তুমিও থাকো, আমি গিয়া তার লগে তুরা পরামর্শ করি আই, বুঝি আই। জলদি যাও, জলদি যাও, জলদি যাও। সবতে ফার যাইতে দিও না, জলদি যাও। ও বন্ধু, বুঝছো নি? কি অইছে, ও বন্ধু? এক কাম করি, তুমি ঘরো ঘুমাই যাও, আর আমরা দুইজন বারে ঘুমাই যিমু। না, না, বারে আমি উঠানো আমার এখান ছাতি দিলাও। আমার বারে ঘুমাইয়া অভ্যাস আছে। যেনো দিবায়, গাছর তলে হোক আর উঠানো হোক, আমার ঘুমাইয়া অভ্যাস আছে, আমি ঘুমাইতাম পারমু। বুঝছি, ইখান কিলা কিলা লাগে, আর যদি ইলা তুমি মানো না, তে তুমারে অনো ঘুম লাগাই আমরা ফর দিমু। না, না, ফর দিতে এখানে, তুমি তুমি আমরা মেহমান আইছো, বুঝছো নি, আমরা ফর দিমু। আচ্ছা, তে ব্যবস্থা করিলাও, ব্যবস্থা করিলাও, ব্যবস্থা করিলাও। তুমি বেজার নায় তো? না, বেজার নায়, আমি আচ্ছা, বন্ধু, তে আমি ওটা ব্যবস্থা করি আই, আচ্ছা, ঠিক আছে। আচ্ছা, আচ্ছা, দেখো। কিতা বন্ধু, ঘুমাইছো নি রাইত? ঘুম অইছে নি বালা করি? ও বন্ধু, ঘুম অইছে না বন্ধু, তুমারে নু আস্তা রাইত ফর দিলাম। ইয়া আল্লাহ, বাঘে খাইলায়। আমারে তো বিপদি বানাই দিলা। যদি কুনু সমস্যা অই যায়, তুমি মেহমান আইছো, এখন কিলা অইবো? আমি তো ঘুমাইছি, মন ভরিয়া ঘুমাইছি। আমি কইলাম নি আমার অভ্যাস, আপনারা তো কষ্ট করলা যে। তুমার এইলা তো ইয়া ঘুমাইমু কিলা? কও চাই। আপনে নু কইলা সুইসাইড করতা, আপনে আবার সুইসাইড করছইন না নি? শরীরটা একটু, শরীরও থুড়া খারাপ খারাপ লাগে। সুইসাইড আমি করমু, আইজকুর দিনখানটা একটু জিরাই। তেউ গিয়া আমি সুইসাইড করি দিমু ফাড়ো গিয়া। কি আছে? এগুলা আবার সুইসাইড করি মরে না কেনে? কতদিন খাবাইতে কিলা? ইগু ইলা মরতো নায়। ই মানুষ সৎ মানুষ। আমরার লান গরু ছাগল মানুষ নায়। বুঝছো নি? মানুষটা অসুস্থ, আর সুস্থ অইয়া লতা সফল অইয়া মরতো। বুঝছো নি? অসুস্থ অইয়া মরায় আর সুইসাইড করায় তো সমান নায়। বুঝছো নি? বেটা মরিস তো আর অসুস্থ আর সুইসাইড তো করিয়া ফায়দা আছে, মরলে তো মরি যিতো সে। মরলে তো মরি যিতো তো কইরায় তো ঠিক আছে। হিজানো গেলে নু ইয়ে অইবো। এলাকে খাবাই আছে 3 দিন, এলাকে আবার আরো খাবাইতাম কিতা? দিল নু বেটায় 5000 টেকা নু দিল। 5000 টেকা তে 1000 টেকা খরচ অয়। কয় 3 দিনে একজন মানষে কয় টেকা খরচ করয়? 4000 টেকা নু তুমার লাভ অইলো। আর কিতা করতায় তুমি? আপনে কিতা আবার সুইসাইড করছইন না নি? খুব বেশি জ্বর উঠছে, তাপ উঠছে। কছাইন সুস্থভাবে যদি সুইসাইড না করি, তে কছাইন সুইসাইড অইবো নি? ডাক্তার সাবরে দেখাইলাই, ডাক্তার সাবে কিতা পরামর্শ দেইন, যদি পরামর্শ দেইন তে আমি সুইসাইড করিয়া মরি। ও, ঠিক আছে। আর মনে কর গিয়া ওরে গর্দনাত ধরি বার করি দিতাম। তো লাভ অইবো কিতা? অউ যে টেকা যেগুন, পয়সা যেগুন, ইতা পাইবায় নি? পাইবায় নি ইতা? বেটারে আইজ কাটাইয়া দেখো না, টেকাও যাইবো, সবতা যাইবো। যে ইয়ে বইছে, ইতা অইবো নি? খালি যে খালি মাতরায়। তুমি কিতা আবার সুইসাইড করছো না নি? ডাক্তার সাবে কইছইন 3 দিন রেস্ট নিতে অইবো। রেস্ট নেওয়ার বাদে আমি যখন সুস্থ অইমু, তখন আমি সুইসাইড করতাম। আরো 3টা দিন আমারে সময় দেও। তুমি আবার গেছো আমার বাড়ি থাকি? এই মুহূর্তে যাও আমার বাড়ি থাকি, তুমি আর যাও। আমি সুইসাইড করি মরলেও যেতা, না মরলেও অতা। তাইন মোর লাগি ইখান করলা কেনে, আর আমারে থাবড়খান মারলা কিতার লাগি, আমি বুঝলাম না কিচ্ছু। ইখান, অউ যে তুমি যে টেকা পয়সা কইছো নি, মরলে আমি সারা মালিক। ওই, ও। অউ কারণে তাইন চাইরা তুমি যত আগে মরবায়, অত আগে আমি মালিক অইযিমু না নি। তখন তে আমি মালিক অইলে তাইনও মালিক। বুঝছো নি কিতা? অউ এর লাগি নি? অউ এর লাগি চাইরা তুমারে ইয়ে করি দিতা। আচ্ছা, আও বন্ধু, আও। বুঝছো নি? আও, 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 আও। বুঝছো নি? আও, ভাই, যাই, আও। আও। আচ্ছা। আও। ওই নাও বন্ধু, তুমার চেক। এখানো 50 লক্ষ টেকা আছে। কৃষি ব্যাংক থাকি তুলবায়। কান্দিও না। আমি যদি বাঁচি তে টেকা ইনকাম করতাম পারমু। টেকার চেয়ে জীবনের মূল্য অনেক বেশি, বুঝছো নি? বাঁচিলে টেকা আছে, আর না বাঁচলে টেকা নাই। তে তুমি থাকো, সুখে থাকিও, দোয়া করিও আমার লাগি। বন্ধু আমি আরো অনেক পাইমু, বুঝছো নি? বাঁচলে বন্ধুর অভাব নাই দুনিয়াত, বন্ধু পাইমু। আও। ও বন্ধু। ওই। অউ দেখো, আরোগু মানুষ অউ অলা মরি যিতো চায়। ও ছোট ভাই, হ্যালো। জি। কিতা কররায় ইনো বইয়া তুমি? মাতিও না, আমি আর জীবনে বাঁচিয়া কিতা করতাম? কিতার লাগি রে বা? তুমি আবার কম বয়সী ফুয়া, এর মাঝে তুমি যদি মরি যাও, তে অইবো নি কও চাই? মাতিও না রে বা, যে আশা লাগি আইছি, এই আশা তো আর পূরণ অইছে না। এখন আর মরি যাইতাম, এখন আর ইতা বুঝছি। আত্মহত্যা করি মরি যাইমু, ইতা আর বুঝছি, তুমি অত কম বয়সে তুমার অত কষ্ট কিতা, দুঃখ কিতা? দুঃখ না, তবে দুঃখ আছে, অইলে মরি যাইমু, আর বাঁচতাম না আমি, বাঁচতে চাই না আর কি দুনিয়ায়। স্টপ। বড় ভাই, তুমি তানরে বুঝাও, আমি মরি যাইতাম, আমি আত্মহত্যা করতাম, আমি সুইসাইড করতাম, ইখান আমি বুঝিয়ার। তাইন যাইতা কি, তাইন ই মাতানো বেজাল আনতা দেইন না জানি। এই, তুমি মাতিও না, আমি মাতিয়ার। ছোট ভাই, তুমার মতন ভাই আমারও আছে, আমারও ছোট ভাই দুই তিনটা আছে। এখন সব হারাইয়া আমি এখানে অকুলে বাসি, আমার বাড়ি উড়ি বেচিয়া সবতা বেচিয়া আইছি। বুঝছি। বুঝছো নি ভাই? হুনো, সুইসাইড করতায় ঠিক আছে, সুইসাইড করা বাদ জিনিস। লোভে পাপ আর পাপে মৃত্যু, আর এই মৃত্যু তুমার কুনু কামর নায়, বুঝছো নি? পাপ করি মরবায়। বাঁচিয়া কিতা হাউ কুল নাই, হাউ কুলও নাই। কথায় আছে, তুমার ভাইর কুলও নাই, হাইর কুলও নাই। বুঝছো নি? ঠিক আছে। এলে মাঝখানো তুমি মরিয়া মারা। আর মরি যাইমু, আমার ও ভাই, হুনো, এক কাম করি, ভাই, তুমি কুন ক্লাসে পড়ো? আমি তো পড়িয়ার এইটর। তুমার নাম কিতা? নাম সাব্বির আহমদ। সাব্বির আহমদ, এক ভালোবাসা, খালি ভালোবাসা করলে অইতো নায়, এক ভালোবাসা পাইলে আরো 10 ভালোবাসা পাইবায়, 100 ভালোবাসা পাইবায়। পাইমু, তবে এখন মরি যাইতাম আমি। ইলা মেয়ের মতন আরো কত মেয়ে পাইবায়। এক কাম করো তুমি, তুমার মা বাপে চিন্তা কররা আমার ফুয়া কিমান দিছইন স্কুলো, আর তুমি কিমান আইয়া খাই চাইরায় অনো মরি যাইতায় আত্মহত্যা করিয়া। তুমি এক কাম করো, ইতা বাদ দেও, তুমি যাওগি, তুমার বাড়িত ফিরিয়া যাওগি, দেখবায় তুমার মা বাপ খুশি অইবা। তুমার বাড়ি কানো পড়ছে? আমার বাড়ি পড়ছে তো কানাইঘাট। কানাইঘাট? জি। তে তুমি এক কাম করো, তুমি ওই যাওগি, তান লগে যাওগি, তানে আগুয়ে দিওগি যাও। জি, তানে আগুয়ে দিও। এ রে ভাই, হুনো। জি। তান লগে টাচ মোবাইল এগু আছে। ইগু খাইও কাম লইও না। আপনে তানরে কিতা কইলা? না, কিচ্ছু না, তুমি যাও, তুমারে নিয়া, তুমারে গাড়ি তুলিয়া দিয়া আইবা, যাও। জি, জি, জি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইতা পারে না, ইতা করইন না। ও ভাই, হ্যালো, আপনেও কিতা আত্মহত্যা করি মরতা নি? ইনো আইছইন? জি ভাই, আমি আত্মহত্যা ছাড়া আমার আর কুনু উপায় নাই। ভাই, ইতা কিতা কইন ভাই? ও ভাই, কিতা কইতাম আপনারে, বুঝছইন নি? ও ভাই, আপনে মরি যিতা গি, আপনার 55-60 বছর বয়স অই গেছে, এর মাঝে আত্মহত্যা করি কিতা কইতাম, আমার বউ ইগু অইলো 30 বছরর, আর আমি কইছলাম এগু ডিম ভাজি করি দে। কয়, "তুমি পেনশন পাইলাইছো, তুমি যেতা করলে খাও, আমি আমার ইতা অইতো নায় তুমার লগে, তুমি মুরব্বি।" ও গেছে গি তাইর পুরানা খাতিরর লগে ভাগি, এখন আমি আত্মহত্যা করতাম ভাই, আমারে ও ভাই, হুনো, ভাই, ভাই, ও ভাই, ও ভাই, ও না ভাই, আমি আত্মহত্যা ও ভাই, ও মরতা কি আপনে? আমি আত্মহত্যা হুনউক্কা, আমি কই আপনারে। ও ভাই, হুনো, ভাই। আমার সব শেষ। ও ভাই, হুনো, সুখ দুঃখ, ও ভাই, হুনো, সব জীবনে আইবো, ও ভাই, হুনো। সুখ দুঃখ সব মানষর আয়। ও ভাই, হুনো, দুঃখে মানুষ, সুখে মানুষ। ও ভাই, হুনো, তুমার বয়স 60 বছর আর তুমার বউর অইবো 35 বছর। অনো তো কারবার লাগি গেছে। এর লাগি বেটি তো চায় তুমারে বালা পায় না। তুমি পেনশন পাইয়া আছো, তুমার কুনু ইনকাম নাই। এর লাগি তুমারে বালা পার না। কারণ তুমি অখন সুখে থাকতায় আছলায়, বেটি যদি বুঝতো, তে ইখান দিও না, ও ভাই, হুনো বাবা, আত্মহত্যা করি কাম নাই। আমিও আইছি সিলেট থাকি আত্মহত্যা করবার লাগি, আমারে অউ ভাইয়ে বাঁচাইছইন। এর লাগি আমি বাঁচিয়া আছি। ও ভাই, হুনউক্কা, আসলে আত্মহত্যা ইতা কিচ্ছু নাই। পৃথিবী অত সুন্দর। আমি তিন রাইত ঘুমাইয়া যেমনে পৃথিবীর বায় চাইছি, আত্মহত্যা তো ইতা ভুল জিনিস। আউ কুল নাই, হাউ কুলও নাই, মরিয়া কুনু বেহেস্ত নাই, দোষ নাই। ও ভাই, হুনউক্কা, আপনে এক কাজ করউক্কা। এরে, আপনে যাউক্কা, নির্ভয়ে যাউক্কা। কুনু চিন্তা নাই। ভাই, এখন আমি বাড়িত যাইতাম, এখন আমার টাইন একটা টেকা নাই, থাকলে 100টা টেকা দেউক্কা। আমার সব টেকা আমার অউ ভাইরে দিলাইছি। ও ভাই। না, ও ঘড়িটা নেউক্কা রে ভাই, ঘড়ির দাম কত? 100টা টেকা দিন জানি, ইগু 300 টেকা। আচ্ছা, দিলাও ভাই, 100 টেকা। আমি নিব, দিলাও, 100টা টেকা দিলাও, আমার বাড়ি যাইতাম, কানাইঘাট। 20টা টেকা কম দেই। না রে ভাই, ওই তো না। 20 টেকা কম দেই। 20 টেকা কম না রে ভাই। দিলাও, দিলাও, বেটা, 100 টেকা দাও, গরিব মানুষ। 130 টেকা লাগে, আটিয়া কতখান যাইমু? ওই 100 টেকা নিতে টেকা। তে যাই আর কি ভাই, আচ্ছা, আসসালামু আলাইকুম। ওকে। ইগু ঘড়ি নষ্ট, কিলা কাম লইতো আমি জানি রে বাবা, পাইছি 100 টেকা, এখন বাড়িত যাই। ও ভাই, ইনো কিতা কররা? আত্মহত্যা করতা নি আপনে না কিতা? আরে ও ভাই, আত্মহত্যা করলে হুনো, ভাইরে মোবাইল গুতা দিলাও। আর আতো যে সুন্দর ঘড়ি অগুতা দিলাও, ইতা মাছে খাইতো পারতো নায় ও ভাই। যে সুন্দর শার্ট অগুতা দিলাও রে ভাইরে, ইতা মাছে খাইতো পারতো নায়, বুঝছো? খাইবো মাছে ফ্রেশ খানি তুকায়। ও যে আপনার শরীর খাইলিবো, মাংস খাইলিবো, কিন্তু ইতা খাইতো পারতো নায়। অগুতা দিলাও না। ও ভাই, হ্যালো। কইরা নি আমারে আপনে কিচ্ছু? ও, আপনারে কইয়ার। ও, কানো হেডফোন আছিল। শুনতে, কিচ্ছু কইতে চাইরা নি? কইয়ার তো, আত্মহত্যা করতায় তে মোবাইল গুতা আর ও ঘড়ি গুতা দিলাও না ভাইরে, শার্ট গুতা খুলিয়া দিলাও না ভাইরে। তো তুমি হাইছে কাম। বোবা! ও ভাই, আমার কথাটা না বুঝিয়া রে বা ভাই, আমার নাকো মারলা এক ঘুষি, ও তো রক্ত বার অই গেছে রে বা ভাই। ভাই, আমি আপনারে মনে করছি হাইছেকা। বুঝছি রে বা ভাই, বুঝলে তো মাতিতে না রে বা ভাই। দেখো চাইন আমার, ও দেখো রে বা ভাই, আমার অবস্থা কিতা করছে। ও ভাই, তো সরি, ফার্মেসিত গিয়া ঔষধ দিয়ে দেবে। ও ভাই, ইনো কিতা অইছে? ভাই, এইন হাইছেকার আমার কোন ঘড়ি, শার্ট, সব কিছু খুলিয়া নিতা গিয়া ভাই। এইন হাইছেকার একজন। ভাই, আমি মারছি। যাও না গিয়া, মুখ ধুই যাও। ভাই, আমার রক্ত বার করিলা রে বাবা। যাও না, মুখ ধুই যাও, মুখ ধুই যাও, যাও। আর জীবনে ইতা করিও না ভাই। না, বলার জীবনে মুখ ধুই যাও, যাও। আমার ইতা কিতা করলায় রে বাবা, ইতা কও চাইন, আমার একটা দাঁত ভাঙ্গিলায় রে বাবা, ইতা কিতা করলায় রে বাবা, হ্যাঁ? আপনে আরেকবার মাতিবা, ঠাস ছুড়ি দিমু গালো আরে। ও মাই গো, দেখো চাইন, ই দুনিয়াত বিচার ইনসাফ নাই। আবার মাতইন নি ভাই, যাউক্কা গিয়া, যাউক্কা গিয়া ভাই, যাউক্কা গিয়া। যাউক্কা গিয়া। আইনি। আপনে টেকা দিছলা আমারে রে ভাই, ও দেখো আমার দাঁত ভাঙ্গিলিছে রে ভাই, আমি সিনার মাংস খাইতাম কইছলা। কে কিল মারছে তোমারে? মাংস, ও তো, ও নয়, হয়। ওলা আত্মহত্যা করি মরতো আছলো নি আরো কে? ও ভাই, ওলা তারে গিয়া ওলা মাতাইছলাম। হে মনে করছে আমি হাইজেকার। মনে করি আমারে ঘুষি দিছে। ঘুষি মারি দিছে। এর লাগি তুমি ওবা হুনো, হকল গাঙ্গল ফারো আইলে হকলরে মনে করিও না আত্মহত্যা করি মরি যাইতা। ইলা একজন, একজন আইন, দুইজন আইন। তুমি হকলরে মনে করিও না, কেউ আইন নদীত ফুর্তি করতো, আনন্দ করতো। তুমি ইতা ভুল করছো। ওবা হুনো, তুমি এক কাম করো, তোমার ই দাঁত ভাঙ্গিলে কিতা অইছে? তোমার গাইল দাঁত আছে। সিনার হাড্ডি খাইন গাইল দাঁত দি। যে দাঁত গেছে, ই দাঁত আর পাইমু নি রে বাবা? কেনে পাইতায় না? ও গাইল, ও দাঁত দি তুমি খাইতায় পারবায়। বুঝছো নি? তুমি তো রে বাবা, একজন বেকুব রে বাবা, বুঝছো নি? কিলা বেকুব? আমার বন্ধু অত টেকা দিলা কিলা? বুঝছো নি? আমি বেকুব না, বেকুব তো তুমি। আমি যদি মনে করি, আমি যদি নদী ফারো আইছি মরাত, তুমি মোরে জীবন বাঁচাইয়া নিয়া, মোরে জীবন বাঁচাইলায়, হনো নিয়া ঘরো রাখিয়া। তে তো তুমি আমার জীবন বাঁচাইলায়, তুমি বেকুব। টেকা বড় নি না, জীবনের মূল্য বড়। ওবা হুনো, টেকার চেয়ে জীবনের মূল্য অনেক বেশি। বুঝছো? বুঝো না লাগো, আসলে তোমার কথা যুক্তি আছে, যুক্তি আছে। আচ্ছা, ও, তোমারে ডাক্তার দেখাইতাম, আও, আও, তোমারে ডাক্তার দেখাইমু। বন্ধু, আমার তো, বুঝছো নি, আও, তোমার ডাক্তার দেখাইমু। গেছে গিয়া। আও, আটো, আটো, যাও, যাও, ডাক্তার দেখাইমু।